여기는 시산방 본체입니다. 한 7년 됐나 8년 됐나 화재가 났는데 바로 이제 와서 내가 좀 정리한다고 이 더운 여름날 이 짓거리 하고 있습니다. 그런데 신기한 것은 이렇게 시산방 화재가 나가지고 7, 8년이 지나니까 이 뜰 앞에 물풀에 나무인지 이 나무가 하나 새로 돋아났습니다. 근데 이 나무가 얼마나 컸으면은 여기 보세요. 모수는 의자 사이로 올라와 가지고 그 사이를 의자를 꿰고 이렇게 줄기를 뻗었어. 이제는 어느 정도 이렇게 큰 나무가 되었습니다. 그래서 지금 나무를 베지 않으면은 이 의자를 뺄 수가 없게 되어 있어요. 이 의자가 또 아시겠지만은 이 새로 만든 의자거든요. 이렇게 보면은 이렇게 새로 된 의자가 돼가 참 지금 난감하게 되었습니다. 신산방 남서재 바깥에 화재 현장입니다. 여기는 한국 대구 달성군 가창면 데일리 시산바입니다. 내가 이 가창면 데일리에서 태어나가지고 내가 평생을 시로 쓰면서 살아오고 있는데 바로 여기가 시산바인데 여기가 본체입니다. 이 본체에 화재가 나가지고 그 옛날 그 목조집이 돼가지고 전부 다 타버렸습니다. 지붕은 또 스레트고 해가지고 어떻게 뭐 도리가 없었습니다. 그래서 내가 그동안에 뭘 하고 살았는지 7년 8년이 되어도 이 정리를 못 해가지고 있다가 뭐 어쩌게 또 이제 올 여름이 들어서 이제 좀 있으면 또 장마가 온다 그러네요. 그래서 일단은 내통을 할 수 있도록 치운다고 나왔습니다. 여기는 그 본체 앞에 그 뜰입니다. 내가 보유하고 있는 책이 너무나도 많아가지고 여기 이 뜰 벽에도 책꽂이를 해가지고 책을 꽂아놓고 했는데 전부 뭐 화재를 당하고 그리고 또 비도 맞고 해가지고 엉망이 되어 있는데 어쨌든 간에 그 자료를 찾아야 되니까 나중 저거를 또 비 안 맞는 데다가 또 다시 옮겨야 됩니다. 비 안 맞는데 많이 옮겼는데도 또 이렇게 또 남아있네요. 뭐 책이랑 뭐 자료가 한정이 없습니다. 뭐 넘쳐납니다. 그러나 저거를 버릴 수는 없습니다. 저 속에는 전부 내 그 혼이 깃들여져 있는 글이 게재되어 있기 때문입니다. 그래서 내가 이거 수리하는데 고민도 많이 하고 시간이 오래 걸립니다. 보통 그 무식한 사람들은 그 화재가 나면은 그 뭡니까 그 불이도자나 뭐 와가지고 쑥 밀어 부르고 새로 지으면 되는데 하는데 그런 참 그 비열한 무사한일 주의자들을 하고는 내가 상대를 하겠습니까? 우리 글 쓴 사람들은 책 하나가 귀중하듯이 뭐 내 팔자가 혼자 가는 먼 길이라고 했다시피 뭐 어떻게 합니까? 혼자라도 하루에 조금씩이라도 이렇게 해나가는 수밖에 없습니다. 이 담백에 물론 뭐 위에는 화재가 나기 전에는 지붕을 덮었습니다만은 비 안 맞도록 덮었습니다만은 화재가 나가지고 다 날아가 버리고 없고 그 비 안 맞는 곳으로 치운다고 치웠는데 또 이렇게 많은 자료가 지금 8년 동안이나 바깥에서 이렇게 비 맞고 있었네요. 그래서 오늘 내 이거를 다 또 비 안 맞도록 이것도 정리를 해야 됩니다. 이 바깥에 있는 책꽂이입니다. 잡초가 덩쿨이 올라가고 있네요.
덥습니다. 아이고, 땀도 많이 납니다. 내가 원래 시산방 바깥에 바깥 남쪽들인데 책이 워낙 많아가지고 처치 곤란이라서 바깥에도 이렇게 책꽂이를 해가지고 내가 책을 꽂아놨지 않겠습니까? 근데 화재가 나가지고 이 목조집이 돼가지고 홀랑 다 타버렸어요. 그래서 그 책들이 아직도 남아있습니다. 이거 버리지를 못하는 것이 내가 갖고 있는 책은 다 내하고 관련이 있구나. 그 보통 책이 아니거든요. 좋은 자료가 되기 때문에 이걸 검증을 하고 버릴 거는 버려야 되니까 화재가 나서 책을 비 안 맞는데 들어 치운다고 치웠는데 오늘 보니까 7, 8년 됐는데도 이렇게 바깥에서 비 맞고 있었네요. 이 책들이 나한테 아주 야속하게 생각하겠습니다만은 오늘에서야 이제 비로소 또 장마도 온다고 하니까 미리 대비해서 지금 이제 이렇게 치우려고 오늘 이제 이렇게 나왔습니다. 방금 또 화재 현장에서 내 두 번째 시집 강물과 빨랫줄이 오늘 여기 발견했습니다. 물론 다른 데에 있어서도 발견했습니다만은 이렇게 내 두 번째 시집 문학사상사에서 나온 강물과 빨랫줄 또 여기 있을 줄 몰랐습니다. 비도 맞고 해가 많이 흘렀습니다만은 그래도 내가 쓴 시집이니까 반갑습니다. 이 시집이 1989년도 나왔으니까 두 번째 시집입니다. 내가 그 두 번째로 시도한 시를 좀 호흡이 크게 길게 쓰는 시를 거의 다 모았습니다. 내 젊은 날에 썼는 시 중에서 어떻게 보면 내가 이 강물과 빨랫줄이 가장 내게는 대표적인 시집이 아닌가 그렇게 생각을 합니다. 방송대학교 박태상 문학평론가께서는 네 번째 시집 소굴의 산새는 지금도 우는가를 내 대표 시집으로 꼽는다고 하더라고. 그분이 또 민족의식, 역사의식이 가미된 시를 아주 좋아하거든요. 그래서 박태상 그 교수는 소굴의 산새는 지금도 우는가 그 시를 내 대표적인 시집으로 치는데 내 개인적으로는 이 두 번째 시집 젊은 날에 참 정신없이 쓰는 시죠. 이 시가 가장 내 대표할 수 있는 토속 정서와 민족 정서를 잘 살린 시집이 아닌가 생각합니다. 오늘 반갑습니다. 예, 내 두 번째 시집 강물과 빨랫줄입니다. 이거는 우리나라 최고의 작사가로 널리 알려져 있는 박근호 시인의 첫 시집이네요. 박근호 시인이 젊은 날에 시인이 되려고 시를 썼는데 이 친구가 시를 써서는 돈벌이가 안 되니까 노랫말 대중 작사가로 변신한 거예요. 그래서 그 첫 노래 가사가 이 시집 제목인 모닥불인데 박인희가 불러서 대한민국 전 국민이 애송하는 히트송이 되었죠. 바로 박근호 시인의 첫 시집 모닥불입니다. 이 모닥불은 미당 서정주 선생님한테 젊은 날 22살 먹었을 때 찾아가서 서문을 받아서 그래서 낸 시집이라고 합니다. 박근호 시인이 가장 의의 있는 시집입니다. 모닥불. 우리나라 최고의 작사가입니다. 박근호 시인이 노래말을 지어가지고 히트 안 한
노래가 없을 정도로 히트곡이 1000여 곡이 넘죠. 이것도 대단한 일입니다. 보통 누구나 할 수 없는 일입니다. 예, 박근호 시인의 처시지 모닥불입니다.